เอาให้ 2,000 อยู่ เวียดนามให้ 20,150 นะครับ ให้ 20,000 ยาวดีครับ แล้วผมก็พยายามถ่ายพี่น้องเยอะที่สุดนะครับ เดี๋ยวผมก็ได้ออกเมือแล้ว เพราะว่าหมดแล้ว เลี้ยงงัวผู้มาสองตัว งัวอ้วนซื้อขึ้นรถบ่ได้พี่น้องนะ ได้ 20,000 ยาวอยู่งัวแม่นี่ ยาว ขออภัยเด้อ 147 48 ตั้ง โอ้ ให้ 14,000 หูถึงปากเลย โครงสร้างใหญ่เลยพี่น้อง งัวลูกกระทบ โอ้ งัว 14,000 คือตัวใหญ่แท้ 14,000 เวียดนามให้ โอ้ ตัวใหญ่ครับ งัว 14,000 14,000 นะครับ เขาให้แล้วนะครับ สองตัวนี้ ผมยืนอยู่สูงเนี่ย เดี๋ยวเราสิลงไปต่ำๆ 34,000 ผมตี ตัวนี้บ่ฮอดสองนะพี่น้อง 14,000 16,000 กับ 18,000 ดีกว่า เออ 16,000 กับ 18,000 ดีกว่า ง่ายดีนะ พอเป็นไปได้ 34,000 สูงใกล้เคียงกันเลยครับ 135 ถึง 136 37 นี่แหละ เดี๋ยวเบิ่งท้าย ให้เบิ่งท้ายให้ โอ้ 34,000 งัวผู้ไว้สองตัวนะครับนะ ตัวนี้ คู่นี้ได้ 47,000 นะครับ ตัวละ 23,500 ถึง 140 กว่า โน่ 145 ครับ ถึง 105 ตัวนั้น 150 ได้คือตัว ตัวไหนสูงกว่าตัวนี้ เบิ่งงัวผู้ไว้นะครับ เบิ่งงัวผู้ไว้ เขาสิเอา 25,000 ให้เขา 22,000 ก็เลยถ่ายเปรียบเทียบไปก่อน รถก็ 22,000 กันไว้ มา เพราะแต่มันหนาเลย ของหนา เดี๋ยวมีอยู่ในโทรศัพท์ เดี๋ยวสิเอาให้เบิ่ง อ๋อ เด้ พวกนี้หนังบางเลย แต่งัวมีอายุแล้ว พาไปขุนเนี่ย อุ้ย แม่ แม่ โอ้ ตัวนั้นยาวอยู่พี่น้องนะ แต่ก็หนังบางอยู่ งัวพวกนี้ 3-4 ปีไปเลยมั้งนี่ สอง สามบัก สี่บักเลย สอง สาม สี่ 4 ปีแล้วตัวนี้ ตัวนี้ก็ว่า 3-4 ปีไปเลย ตัวละ 23,000 เนี่ย จอยๆ โค้งๆ พาไปขุน ขุน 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 นี่ เบิ่งท้ายให้แหน่ โอ้ 145 หนังหนายาวพี่น้อง ตัวนี้ได้ 29,000 เดี๋ยวให้เบิ่งท้าย 29,000 เบิ่งงัวผู้ 20,000 กว่าไว้หลายตัวนะครับนะ ก็เลยถ่ายงัวผู้ 20,000 กว่าหลายเนี่ย 29,000 บาท งัวผู้ งัวผู้ 29,000 มันสิได้ 29,000 นี่มันต้องตัวยาวๆ นะครับนะ หนังหนาๆ กระดูกน้อยๆ ประมาณ 3 ปี มืดเนี่ยนะพี่น้อง มืดเนี่ย มาแล้วพูดหยังเราไปขาย ขาย ขายไม่เอาตัวไหนขายนะ ตัวไหนอ่ะ ยัง อ๋อ ตัวไหน 12,000 นะ 2,000 ขายมั้ย โอ้ ให้ 42,000 โอ้ ขายเลย โอ้ ใจแท้ 42,000 นี่ 160 บวกนะครับ งัวตัวนี้ 160 บวก อยู่มา 165 ได้ 42,000 ยาว เออ เบิ่งตัวตนคักๆ ครับ 42 เอา เกียร์ไปเข้าคอกไว้ก็ได้ ตอนเช้าผมก็จ่าย 7 โมงผมก็จ่ายพี่แล้ว ประมาณ 3-4 ปีครับนี่ ได้รอ ได้ยาว ได้หนา ได้กระดูกใหญ่เนี่ย 42,000 เอาน้ำมัน 142 บ่ กันงัวอ่อนกว่านี้ มันแก่เนาะ โอ้ย 19,000 ตัวนี้ปกติมันขวม ตัวผู้ 20,000 กว่าอยู่แล้ว ขวมแม่นบ่ไอ้ดำ โอ้ย จะขวมหน่อยขวมหลายบ่ฮู้ดอก ว่าคนก็ฮ้องหลายกว่านั้น งัวดีนำแน่ 19,000 เนาะ เขาให้ข่อย 19,000 นั่น 19,000 บักใส่เสื้อลายๆ แต่แล้วมันก็บ่ยังดอก อ๋อ พี่น้อง ผมเบิ่งงัวผู้ เบิ่งเล่ครับนะ อู้ย ใหญ่ครับ เบิ่งเวียดให้เท่าไหร่พี่น้อง อยากได้ 52 โอ้ ซื้อแล้ว ตัวแรก ตัวแรก ตัวนั้นเพิ่นว่าให้จ่ายเงินมื้อนี้ ไปแก้อยู่ไสครับ 160 เอาในขอบไป ขอบไปไหน ขอบไปน่ะ ขอบ ขอบทุกแก้ ขอบไป สี่เท่าไหร่ล่ะขาย 48 รหัส รหัสเขียนไว้ เอาใบเดียวเถอะ สี่เท่าไหร่น่ะ รหัสก็ใบ เพิ่นขายสี่เท่าไหร่ เขาบอกว่ารหัส สี่เท่าไหร่เพิ่นขาย 47 ไอ้ 49 บ่ขาย มันขาดทุน มันยังขาดหลายกว่าเก่า โอ้ มันคิดเป็นกิโลบ่ โอ้ มันเหมาโต ใช้สิไปเข้าคอกไหน จะไปของพุ่น 47 นี่ โอ้ พันธุ์แท้มันขึ้นดอกพี่น้อง สีแดงดีเลยครับ เบิ่งเพิ่นขายเท่าไหร่ ของไผ ของไผนี่ หมื่นแหน่นิดหน่อย เลยพาว่าไปก็เลี้ยวหัว อยากพันบ่บ่า เพิ่นซื้อจักพัน หมื่นเท่าไหร่ หมื่นพอดีบ่ หมื่นพอดี บ่ทันได้ตกลงกันอยู่ เพิ่นสิซื้อ 22 100 โอ้ 12,200 12,200 บาท สีแดง ประมาณนั่นแหละงัวนี่ อยู่หมื่นพัน 10,500 12,000 แล้วแต่คนซื้อนะ